piaise pork cha da bangna sigi okam ta chamina sidana haiba story se instagram da thaga laga khwaidagi ihan han na reply pira komido ko khol laga chamina dine story do eto gi bapung ani phari ha jigna kana kai kai hare if du yeng ase sida mi a home reply pira me kwai first the pira me si luangan bi chanu e koin instagram da story thaga laga samaina random moina khangat pase ahan wai do ni sigi sina duna moi aseng bai ni aiba do thaja raga lokhna mata urage Mantap na response to work missing. Thank you so much. Matang damuk jaminer se. Amarom da winner da message halakre profile changa yeng uda khoi gi junior mo oiler me. Username da maming aseng matham dra bini na ye to poi bani ngore ma ori lokal lura ge. 3 hours later. Na kam bang da ma sing yeng ngang. Asigi lucky winner je. Aina WhatsApp ye kan munda. Ya kan gna pe missing. Aina salad khanan da mana shop tam pa pa salad tani ye. Ye wo yo. O vision oi. I'm going to go to the house. Seriously, be the happy how come they don't know? His sauce. Papaya. Lawyer. He's a man. I'm going to go. Mohinga video to get on the bashing with the Dugan as is a non mangalak was the pokes. I'm turning about Ado Aigidi pokes. I mean, I never meet it. I don't video cutting on the social magazine. Ma'am, I'm tied them local like a jammy and a banana dog. She story Taraga and the moina Tarapanego. Ado Masse Pantoy Away Junior Ne, a free fencing San America. Introduction to Ronan. I give me question Pantoy Janu. Aduga, I get like from Nakamber. Ado, I don't know. I think by Luang, kay nom have niyam ko may username do. Ado iba suman is ko kang de ba do. I na dum lapa supi ay bang taro lau ro kesi ba do na na akang mami so ilay mas ito hekta singa ko pura kay na awat abiga si handa na isang isang shaman na dum thomin na do na tawe si star si chani ni hayo ko man siya kung tawo ang da chari na si gisom tam pa pesa let siya tawo ka ado icham icham na ko kaya miyaw do bilang ni chari do si mahisi na ko ning adi lupo I don't know if you can see the video.
I said, Okay, video totally coding in them. Adum, message Adum, Joshi, the reckon not as you can only take an Adum, so short, short, the Asian mash on Tang Pizza again, and they can't give me a god. She, I'm Janara, Nangish Riare, I usually are. Happy, I don't ever. I tangled me out of the night. I'd like to see you wiggle wiggle. Let's
ชาวเชียงแก้มตัวตะบิลูชันกินด้วยใช่ไหมใช่ไหมจำนั้นไหมนะข้าวสุกหัวดีข้าวตัวเล็กตัวข้าวกระตัวแหละอืมไอ้ดิเนี่ยมันตัวจำเลยไอ้ดิเจไอ้เฮียเจ็บปวดตัวเล็กสามหัวนะเฮ้ยมันคุยยามิ ทุ่มมากเลยล่าสุดอันนี้ตัวมันก็ไม่ใช่อันนั้นก็อันนี้ก็เล่นมือนี่ไข่ปลาเหมือนยังไงปวดเลยอืมใช่ชอบปุ๋ยใส่ซอสด้วยซอสปุ๋ยจะกอด ฉันมึกลงวัดจำปลาอย่างมั้งนะก็เทนแบบนี้ก็จะเดาเลยไอ้ดูตัวแต่เป็นจำเป็นสายไม่แตกฉันมากันก็จะไม่เห็นแล้วอะตัวหลีฉันเดาไม่เข้ามาในไหนเห็นไหมเข้าไปดูมันใจคุยดีเนี่ยไอ้ดีเพื่อนน้ำตัวจำเนี่ยอารูเจ็ดทำมันไม่คล้ายแล้วก็ทำไมจะไม่ปักอุ้ยอะไรแบบนี้ต้องไปซื้อตัว ใครเชื่อเนี่ยโดนตัดเลยตายแล้วมาใครโดนชาบะอีกกระดกครับอีกใครได้เบี้ยมึงชิงจูบแล้วก็ได้ซาบะเข้ารู้กันปะรู้กันอืมรู้เลยอืมอันนี้เอาไว้อันนี้น่าจะเป็นอะไรแต่เป็นอะไรเนี่ยใครแซ่บ ฉันไม่เอาแบบอืมเออท่านท่านกันหาวนั่นจะละใจไงแต่ฉันไม่เอาเลยเดี๋ยวกันหาวนั่นจะละใจไงแต่ฉันไม่เอาอืมอืมมาละอย่าหาวนั่นมาเลยไม่ใช่หรอกไม่ใช่ ยากช่างมือมันได้ปรับกันยังไงมาสักทีอย่างไรเขาทุกคนมาเลยครับยากช่างเดียวชุดที่มาเนี่ยเร็วเลยอะไรชุดเดียวเขาด้วยที่กุ้งกรีโดสร้างบ้านให้นันเต้ตัดติดกันใจใครครับเนี่ยใครมาซื้อของมาที่กันซะเดี๋ยวมีมาขนาดไหนไว้ชิ้นจุดดี ชิงจูดีชิงจูดีเฮาแล้วน้องคุณป้ามาสักคุณป้าจะน้องตาลักไปดูสิเพราะว่ามันน้องเงาแบบตาลักไปดิจะมันเรียนตาลักไปเลยเพราะมันไม่ค่อยใช่เนี่ยชิงจูจ้าแบบอะไรชุ่มชุ่มฮับปัวฮับปัวชุ่มจ้าค่อยตั้งใจแบบไม่ชิงจูช่วยไปเจริญทุกข์กับแบบแต่ไม่จังก็โกบิชิเจริญทุกข์ออกมาในช่วยแล้วก็ฮับใจแบบว่าค่อยฮับก็ไม่ฮับแบบเจริญเนี่ยแบบ เรามันไงเนาะจะมันเรามันอยู่ที่เราจะเล่นอยู่ฮับปี้เด้อ
ก็ยังเบาเลยทำไมมันกดมาแค่วันนี้จะกลายขนาดนั้นขนาดนั้นกูจะไอ้ลูกเชลลี่กูจะเอาแค่ไอ้ดิ่งกำเทิดนะสิตั้งแต่นั้นซาลาเกะซักที่ซาบงกับมึงทุกวันเลย อันนั้นคือปกติเลยให้ใช้ที่อิงวันให้บิวให้บิวนะเขาเล่าเรื่องก่อนจ้ะจับร้านกันนะเก็บชุดยันจานนี้นะตกลูกชานุยังไงจ้ะ ไม่ทำตามเลยจานนี้จานนี้ไม่ต้องเจ้าปังเลยเท่านั้นเลยที่จะทำจะไปอยู่ ไปยูวอล์กเฉลี่ยก่อนเลยมันจะไม่ได้ถูกหายใจ เดี๋ยวเราอุ้งเส้นยานะจ้าที่เราทำทำสังเกตนะไอ้สังเกตนะมากๆเลยนะชาบมันชาบเลยนะที่มันยานกันแบบ เป็นอะไรปะเป็นพวกอะไรเบี้ยเลยมีเยอะเนี่ยนะเยอะเลยนะมันจะเล็กสุดเล็กทุกแต่แบบที่ไหนครับก็ปวดจามินะไม่ใช่ไหมช่วงนี้จามเนี่ยต้องกงเจ้าแล้วนี่เออว่าให้จับดอกพี่ไอ้จะมาไม่ยำนะช่วยให้ไปข้างบีมาดอกมาดูได้ฝันน้ำตากันเลยวะอันนี้ให้น้ำเนี่ยโควิดน้ำต้องยำไอ้งานแต่พี่ดิวผมทำแล้วผมยาวกันมานานนะแต่พอแต่งเนี่ยมาดูฟริชมันตรงนี้เนี่ย คิวมาเจ็ดแล้วมันต้องยำจานิ่งมันจะมาเจ็บต่างจานหรือยังแต่พอตายเนี่ยคังจะมีกรงานนี้นั่นเองชิงถ้าโอนเล็กแต่ชิงยิ่งพูดอะไรทั้งหลายอ่ะมาจิ้มมาเลยตัดตั้งนั่นเนี่ยไปดูหลักนั่งกันเลยด้วยเนี่ยมันให้จ้าไปเอาดิโดจะให้จ้ากูบอกไอ้ดมกูจะแก้ด้วยนะเป็นสนามด้าแม่ดาวเลยจ้าบีแล้วก็ดียิงบีที่แม่มักตะกี้มาอุ้ยด้วยเนี่ยแบบตอนนั้นใช่อินสตาแกรมเขาไม่ติ้งบังไงนั่นเลยเนี่ยวิดีโอคุติ้งมากี้ เดสคริปชันด้านลิงก์ก็ต้องทับแจ้งในตัวจังหวะดมฟอลล์ต้องดับยาวก็ดีต้องเซ็นวีโร่อัดอัปเดตไว้นะมาคาปันเลยจ้างชาไปสวยบีเลยก็พอวิ่งทำอะไรแบบพอวิ่งทำดีทำดีว่าพอวิ่งทำดีว่าได้ปุ๊กเซ่เลยนายลิงก์บอมมาสุดเลยมุกบางให้เจ้าเต็มแต่ละเต้เลยไม่ยอมเดือดร้อนนะงั้นทำไมอ่ะเดี๋ยวนั้นเอ็กเตชาจะมุ ตัวนับพันนับเข็นแล้วก็จ้าเลยเนี่ยแบบโดยหลักปฏิเสธแต่หมู่บ้านจะขายดีกว่าพัฒนาบุตรทบุตรเองก็สิทางนี้ข้างบ้านอ๋อไม่ต้องยาวแย่ยาวเลยไอ้หนูมาจะทงไหมวะไม่ได้แต่ดูกินแต่จ้าไปจังไว้แบบ
Meanwhile. Sí, no, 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 no